3m. 차 빼야 들어와요. 불 켜졌지. 이거 깜깜하네. 여기 불좀 덜어야 되겠다. 뒷문만 타고. 연결 따야지. 예, 따야 저걸 내리지. 예. 따야 돼요. 뒤에 잘못 들어가나? 안 따도 들어갈. 아니요, 아니요, 안 돼, 안 돼. 살짝 형님 살짝 들어봐요. 이거 좀 내려봐. 닿더라도 저 뭐지? 이걸 따고 내려야 되겠는데. 따고 내려야 돼. 괜히 잘못했다가는 딱 맞네. 내려버리라 그래요. 저 지게차 다리를. 아니 안. 해야지. 그래야 이게 걸리지. 한 통만? 그냥 걸 거만 가면 돼. 내가 지금 갈게. 대형 자탁 해갖고 하면 돼요. 22명.